ด่วน ในที่สุดความยุติธรรมมันก็กำลังเดินมาหาน้องฮักแพงแล้ว ถูกใส่ร้ายป้ายสี ถูกโจมตีตลอด 2 ปี มาวันนี้บอสโจจัดการอย่างหนัก แต่งตั้งทนายความรับผิดชอบเรื่องนี้โดยเฉพาะ ท่านผู้ชม FC แฟนคลับ ทักทายสบายดี FC ทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ห่างหายไปจากน้องฮักแพง โอ้ กะดนเติบ ประมาณอาทิตย์กว่าๆ มาวันนี้กะมีกระแสฮ้อนแฮง เห็น FC แฟนคลับของน้องฮักแพงแชร์กันเต็ม บ้านฮักน้องฮักแพง เรื่องราวมันเป็นไปเป็นมาแนวใด เจบ่าวลาวก็เคยได้เฮ็ดคลิปหลายครั้งแล้วเกี่ยวกับเรื่องนี้ เกี่ยวกับ ตต. ท่านนั้น และก็มี ตต. ช่องใหม่ และก็ยังมีสื่อสังคมหลายช่องที่โจมตีน้องฮักแพงมาเป็นประจำๆ โจมตีฮักแพง โจมตีบอสโจเนาะ จนบอสโจออกมาเคลื่อนไหวว่ากลุ่มคนเหล่านี้เป็นภัยต่อวงหมอลำ ต่อองค์กรของเพิ่น เจบ่าวลาวเคยเฮ็ดคลิปทวงถามไปหลายครั้ง เป็นหยังคือบ่ออกมาตั้งแต่กี้พุ้น เป็นหยังคือบ่ออกมาปกป้องลูกน้องลูกทีมตั้งแต่กี้พุ้น แต่ว่าในที่สุดเนาะ ความอดทนของคนเฮามันก็มีขีดจำกัด ล่าสุดมื้อวานนี้ 6 ชั่วโมงที่ผ่านไป บอสโจได้ออกมาโพสต์เคลื่อนไหวเนาะ พร้อมกับทีมทนายแต่งตั้งเป็นลายลักษณ์อักษร มอบให้เกือบ 200 กว่าคลิปที่จะดำเนินคดีตามกฎหมาย ว่าซั่น ขณะนี้ได้มอบหมายให้ทนายจัดการดูแล ซึ่งรวบรวมข้อมูลที่กล่าวว่าร้ายใส่ความด้วยข้อมูลอันเป็นเท็จเกือบ 200 คลิป เพื่อดำเนินคดีตามกฎหมาย และย้ำบ่ฮับช่อดอกไม้ และคำขอโทษ เพราะคุณทำกับผมและองค์กรมาเยอะมาก ผมจำเป็นต้องปกป้ององค์กร ตอนนี้ทราบชื่อผู้ต้องหาแล้ว เร็วๆ นี้รู้กัน เปิดตัวทนายผู้ แม่นหยังนี่ ผู้แรกดี้นี้ ว่าซั่นเดะ และจะเป็นอีกหนึ่งทนายประจำวงที่ดูแลเรื่องแบบนี้ มอบให้ทนายก๋งแห่งเมืองบุรีรัมย์ ป๊าดโธ่ ฮักแพงแบ่งปัน ท่านผู้ชม FC แฟนคลับ แล้วทั้งกลุ่มบ้านฮักของน้องฮักแพงกะแชร์ไป อันนี้คือความดีอกดีใจที่ FC ของฮักแพงเขาเจ้าพากันคองคอยมาดนมานาน อยากเห็นทั้งหัวหน้าวงแอคชั่นกระโดดเข้ามาปกป้อง เพราะว่าคนที่ถูกหลายกว่าหมู่อันดับหนึ่งก็คือน้องฮักแพง อันดับสองก็คือบอสโจ เบิ่งแหม ฮักศิลปินคนหนึ่ง เทิดทูนศิลปินคนหนึ่ง แต่กลับมาโจมตีศิลปินคนหนึ่ง แล้วก็โจมตีหัวหน้าวง มันเฮ็ดให้ FC แฟนคลับของทั้งสองศิลปินก็ซัดกันอยู่หั่นแหละ มันก็เกิดความบ่สงบภายในองค์กรซั่นตั๊ว ถึงแม้นว่าช่วงหลังๆ นี่ต่างฝ่ายต่างแต่อยู่พอไผพอมัน แต่ว่านางคนนี้เนี่ยนะ อยู่ทาง ตต. หั่นน่ะ ติ่มๆ เติมๆ นั่นน่ะ ท่านผู้ชม มันเฮ็ดมาได้จั่งใดวะ ปกติบอสโจจะบ่ค่อยใจอ่อนขนาดนี้ได๋ ถ้าเห็นพอสมมาพาควรต้องซัดแต่กี้พุ้นแหละ แต่อันนี้ปล่อยให้ลาวเฮ็ดมาประมาณ 2 ปี ปล่อยให้ลาวเฮ็ดประมาณ 2 ปี บัญชีของลาวถูกบล็อกไปแล้ว ลาวก็สร้างมา สร้างมา ช่วงหลังๆ นี่สร้างเห็นสองสามบัญชีเลยนะ ลาวฮู้ว่าบัญชีนั้นจะไปแล้ว จะปิวแล้ว บัญชีใหม่เกิดขึ้นมาอีกแล้ว ก็มีคนไปติดตามอีก ติดตามอีก คนติดตามมันบ่ได้น้อยๆ เด้ท่านผู้ชม กล่าวมานี่ทุกคนคงจะฮู้แล้วแหละ หมายถึงผู้ใด หมายถึงอยู่ในช่อง ตต. หั่นแหละ อยู่ในช่อง ตต. หั่นแหละ ข้อยก็ว่าแล้ว คันปกติคันเฮ็ดเอาจริงเอาจังนะ ตำรวจไทยเก่งอยู่แล้ว มันต้องซอกหาได้อยู่แล้วติ ท่านผู้ชม ว่ะ คักๆ และยังบ่พอเนาะ นอกจาก 200 คลิปนี่นะ ของบัญชี ตต. คนนี้นะ บอสโจก็ยังเผยข่าวไปตื่ม นอกจากตัวนี้แล้วยังมีบัญชีใดตื่ม เพื่อสร้างมาแล้วเพื่อมายุยงปลุกปั่นต่างๆ นานา บอกว่าส่งไปให้บอสโจจะจัดการให้ ว่าซั่นนี่ ก็คิดอยู่ว่าปล่อยมา 2 ปี คันถ้าเฮ็ดไวกว่านี้ โอ้ มันคงจะสนุกสนานกว่านี้ โด ดยเฉพาะคือน้องฮักแพงคงจะเดินแม่นแล่นสะดวกกว่านี้ เอามาช้าดีกว่าบ่มา ท่านผู้ชม FC แฟนคลับ ปัจจุบันนี้ ช่วงหลังๆ นี่นะเนาะ โจมตีฮักแพง โจมตีบอสโจยังบ่พอ ลามไปฮอดครอบครัวน้องฮักแพง ลามไปฮอดแม่ของน้องฮักแพง ตัดแปะตัดรูปว่าเป็นปงเป็นปอบ โอ้ย ตัดไปทะลกทะโล คือมันลามหลายแล้วเด้ ลามหลายแล้ว คันที่จริงแล้ว คันกรณีว่าบ่ลามไปใส่ครอบครัวน้องฮักแพงน่ะ โจมตีแต่น้องฮักแพง เพิ่นก็อาจจะบ่ออกมาเทื่อก็ได้ เพิ่นก็อาจจะบ่ออกมา อันนี้ลามไปหาหลายคนต่อหลายคนแล้ว มันจึงเฮ็ดให้เพิ่นทนบ่ได้เนาะ เพิ่นทนบ่ได้ มาบัดนี้ก็ เฮาก็คงจะได้เห็นสีหน้าค่าตาบัญชีต่อๆ คนนี้แหละ ว่ามันแม่นไผกันแท้ หน้าตามันเป็นแนวใด หรืออันตุ้ยอุดปุดดำอุดปุดหั้นแม่นโตจริงของมันแท้บ่ หรือว่าหน้าตามันเป็นแนวใดกันแท้ ข้อยก็หวังว่าอีกประมาณ 2-3 มื้อนี้ เฮาจะได้ยินข่าวดีจากทีมงานทนายใหม่ของบอสโจ ท่านผู้ชม FC แฟนคลับ หลังจากเห็นโพสต์โพสต์นี้ของบอสโจ FC แฟนคลับ น้องฮักแพงก็ถล่มคอมเมนต์เข้ามาดีอกดีใจ เดี๋ยวจะไปขออ่านกันแล้วกันเด้อ คนนี้บอกว่าจัดหนักจัดเต็ม แหน่ แหน่ข่าวนี้ จังบ่ ว่าซั่น ก็ทำให้ได้และให้เสมอภาคครับ พูดให้ร้ายดำเนินคดี ทำผิดหลักศีลธรรมมนุษย์ชน โดนการว่าร้ายหรือดูหมิ่น อันนี้ข้อหาหนัก ทำไมไม่กล้าทำครับ อันนี้ก็คนถามมาเป็นหยังคือบ่เฮ็ดแต่กี้นี่ มันกรณีนี้แจ้งความลงบันทึกประจำวัน ผิด พ.ร.บ. คอม เข้ามาเซ็นรับทราบแล้วก็ปล่อยครับ ไม่ใช่คดีอาญา อ้าว หมอนี่ว่าบ่แม่นคดีหนักหยังว่าซั่น โอ้ย มันคือเป็นแนวนั้นวะ กวาดเรียบล้างสะอาดแน่นอนรอบนี้ว่าซั่น ส่วนมากเจอแต่เรื่องจริง อะดีครับว่าซั่น เอา คนนี้บอกว่า โอ้ ยังมีคนมาต่อว่า ส่วนหลายเขาเว้ามีแต่ถืกเป็นเรื่องจริงว่าซั่นเด้ ยังมีคนมาเว้าอยู่ได้นี่ได้ จัดไปครับบอส เดี๋ยวจัดให้ว่าซั่น จัดเลยจ้า รับทราบ เดี๋ยวจัดการให้ว่าซั่นเด้ อีตนเจ้าน้องฮักแพงแหละ โดนกระหน่ำมาจนพ่อฮักแม่ฮัก กระโดดออกมาปกป้องกันระเนระนาด แต่ก็เฮ็ดหยังให้คนคนนั้นบ่ได้ ก็หวังว่าครั้งนี้การออกมาเคลื่อนไหวของบอสโจก็คงจะนำไปสู่ค้นหาโฉมหน้าที่แท้จริงของคนคนนี้อยู่ในต่อๆ ก็แล้วกัน ฝากคลิปนี้ไว้ในอ้อมอกอ้อมใจของน้องฮักแพงอีกคลิปหนึ่งก็แล้วกัน ขอแสดงความยินดี ในที่สุดผู้หลักผู้ใหญ่ก็กระโดดเข้ามาปกป้องเป็นที่เรียบร้อยแล้ว ตอนนี้ไปก็ขอให้โด่งให้ดังเปรี้ยงปังแบบก้าวกระโดดขั้นก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี